Hello friends, welcome to our channel VSP Creations Kids Wear. I am Suvarshala Andi. I am going to share this dress with you for 3 to 4 years. Andi. Long frock for baby, ki, 3 to 4 years size. I am going to use this long length. And color combination ela undi look ela undo chudandi and mana channel evaraina kuda first time chustunte friends channel ni support cheyandi subscribe cheyandi pakkane unna bell icon ni click chesi all ani click chesthe nen chese prati video kuda meeku notification ga vastundi and ilanti kids dresses designs enno kuda mana channel lo chudochandi and ee fitting ela untundi look wise ga ela untundi avanni kuda nen ee video lo share chestanandi koncham order work undi nenu ee 2 days nunchi videos cheyaledanamata kani ikka nunchi regular ga vastayandi and channel support cheyandi repati nunchi vachesi raki sale andi already customized chesunna already design chesunna dresses anni kuda nenu next video lo share chestunnan anamata evaraina requirement undi kavali anipiste whatsapp number istunnanandi aa whatsapp number lo manaki entante age kaani ivanni kuda mention chese untayi requirement undi manaki teeskovalani undi anante kanaka color combination chusi message chesthe normal ga nenu kavalante courier chestanu anamata and description lo link istunnanandi already nenu customize chesina dresses anni kuda babies veskunavi naaku ochina photos anni kuda aa video lo unnai anamata ela ante manamu already veskuna babies ki chustene manaki look ela undi and fit ela undi avanni kuda ardham avutundi and color combinations kuda anamata mana papa daggara leni combinations konni teeskovalanukuntunnam ankonde already customize chestunnavi entante baby ki vesinappudu fit kaaniyandi look anta kuda manaku clear ga ardham avutundi appudu alanti combination teeskovalante manam easy ga untund anamata avanni kuda aa video lo unnai anamata andi aa description lo istunnanu video chusinatlayite ganaka manaki ardham avutundi look kaaniyandi fit and color combination fabrics avanni kuda idea untundi manam next easy ga teeskovachu anamata and ippudaithe frock chusistunnanandi look ela undi color combination ela undi already last time ilanti frock e వేరి పాపకి కస్టమైజ్ చేసి ఇచ్చా అన్నమాట బర్త్డే అకేషన్ కి చాలా బాగుందండి ఫ్రిల్ వచ్చేసి ఆ బేబీ పిక్ కూడా మీకు చూస్తే అర్థమవుతుంది క్లియర్ గా ఓకే ఇలా ఉంటుందా లుక్ ఇంత ఫ్రిల్ గా ఉంటుందా అనేసి వీడియో కంటిన్యూ అవుతుంది చూడండి ఫ్రాక్ చూస్తున్నాను సేమ్ ఇది మానిక్విన్ కి వేసింది కూడా ఉందన్నమాట అది కూడా షేర్ చేస్తాను అంటే కింద మనకి ఫ్రిల్ ఎలా ఉంటుంది ఎంత బ్రాడ్ గా కనిపిస్తుంది పఫ్ గా ఎలా ఉంటుంది అనేసి నెక్ అంతా కూడా పర్ల్స్ తో హైలైట్ చేశానండి ఇది 3 స్టెప్స్ ఫ్రాక్ అన్నమాట అలా అనేసి 3 స్టెప్స్ ఫ్లేయర్ హ్యాండ్స్ లాగా ఇలా 2 3 3 ఇంచెస్ ఉంటుంది 2 ఇంచెస్ సారీ 4 ఇంచెస్ 3 ఇంచెస్ 2 ఇంచెస్ అన్నమాట అలా అయితే మనకి ఫ్లేయర్ మనకి ఈ స్టెప్స్ అయితే ఫ్రాక్ స్టెప్స్ అయితే ఎలా ఉందో లుక్ వైస్ గా అలానే ఉంటుంది హ్యాండ్స్ కూడా సేమ్ సేమ్ టు సైడ్స్ సేమ్ హ్యాండ్స్ అండి ఇక్కడ వచ్చేసి మనకి సారీ లాగా ఫ్రిల్స్ పెట్టేసి షోల్డర్ దగ్గర స్టిచ్ చేసింది అన్నమాట మళ్ళీ సారీకి పల్లు లాగా ఉంది కదండి ఇదంతా కూడా ముందే పర్ల్స్ అవంతా కూడా స్టిచ్ చేసిన తర్వాత స్టిచ్ చేస్తాం అన్నమాట ఇది ఇలా స్టిచ్ చేసి బ్యాక్ అంతా కూడా ఐరన్ చేస్తే మనకి ఏమవుతుందంటే ఎన్ని వాషెస్ చేసినా కూడా మనకి ఫినిషింగ్ అయితే ఇలానే ఉంటుంది అండ్ ఊడిపోకుండా ఉంటాయి అన్నమాట ఈ ఫ్లేయర్ అంతా కూడా పెట్టి స్టిచ్ చేసిన తర్వాత ఇవన్నీ కూడా నార్మల్ నీటెడ్ ఫ్యాబ్రిక్ తో స్టిచ్ చేసిన ఫ్లవర్స్ అండి దీనిలో ఒక రోజ్ ఫ్లవర్స్ లాగా పెట్టి ఒక గోల్డ్ బీట్ అలా పెట్టాను అన్నమాట నెక్ అంతా కూడా పర్ల్స్ ఇలా ఇచ్చాను వచ్చేసి ఇది ఫస్ట్ స్టెప్ అండి ఇది వచ్చేసి మనకి ఫ్రిల్ 2.5 meters ఉంటుంది అన్నమాట సెకండ్ స్టెప్ ఇది సారీ పల్లు ఇది తీస్తే మనకి క్లియర్గా స్టెప్స్ కూడా ఇలా క్లియర్గా కనిపిస్తుంది వేసుకున్నప్పుడు ఏంటంటే అది మూమెంట్ ఉంటుంది కాబట్టి మనకు అర్థమవుతుంది అన్నమాట అది సపరేట్గా ఉంది అనేసి ఇక్కడ వచ్చేసి మనకి 6 meters ఉంటుంది ఈ ఫ్లేయర్ వచ్చేసి 24 meters ఉంటుందండి ఫ్రిల్ అందువల్ల ఏంటంటే ఇది ఇంత ఎక్కువగా పఫ్ లుక్ అయితే కనిపిస్తుంది అన్నమాట మనం క్యాన్ వేసి వేయాల్సిన అవసరం కూడా ఉండదు అంటే క్యాన్ అంతా కంఫర్ట్గా కూడా ఫీల్ అవ్వట్లేదండి కొంచెం లోపలైతే గుచ్చుకున్నట్టు వాళ్ళు నడిచేటప్పుడు చాలా అనిపిస్తూ ఉంటుంది అలా అనేసి మనకి ఈ స్టైల్ మాత్రమే అలా ఉంటుందన్నమాట క్యాన్ వేయకపోయినా కూడా ఇంత పఫ్ లుక్ ఉంటుంది కనిపిస్తుంది కదా అండి నేను ఇలా ఫోల్డ్ చేశాను నార్మల్గా ఇలా ప్లెయిన్గా పట్టుకుంటే మనకి ఎంత ఫ్రిల్ అయితే కనిపిస్తుంది అన్నమాట ఇలాంటివి చాలా పఫ్గా ఉంటుంది బేబీస్కి కూడా చాలా బాగుంటుందండి అండ్ కలర్ కాంబినేషన్ అయితే చాలా బాగుంది లుక్
ఇది చూసిన తర్వాత మళ్ళీ ఆర్డర్ వచ్చాయన్నమాట వేరే కలర్ కాంబినేషన్లో. చూస్తున్నారు కదా లుక్ అంతా కూడా. ఇదేంటంటే పైన సపరేట్గా మనకి సేమ్ బ్యాక్ కూడా ఇలానే ఉంటుంది, బ్యాక్ రోప్ ఉంటుంది అండ్ ఇలా ఉంటుంది అన్నమాట మనకి శారీ అయితే. ఈ పర్ల్స్తో ఉన్న పార్ట్ ఒకటే మనకి క్లియర్గా తెలియడానికి శారీ ఇది ఒక పళ్ళులాగా పెట్టి స్టెప్స్ పెట్టింది అనేసి తెలియడం కోసం నార్మల్గా దీనికి ఒకదానికో మనం సిరామిక్ స్టోన్స్ అండ్ పర్ల్స్ స్టిచ్ చేసామన్నమాట. ఫ్రంట్ పార్ట్లో అయితే చూస్తున్నారు కదా సేమ్ అలా ఫ్లవర్స్ స్టిచ్ చేసాము. వీటికి రెడీమేడ్లో మనకి ఇలా వేస్ట్ లూజ్ దగ్గర పెట్టుకోవడానికి రెడీమేడ్లో ప్యాచెస్ కూడా అండి రెడీగా దొరుకుతాయన్నమాట. ఇలా వద్దు మనకి ఇంట్రెస్ట్ లేదు ఇలాంటివి అని అంటే ఒక ప్యాచ్ టైప్ ఉంటుంది, ఇంత బ్రాడ్ ఒక 6 inches బ్రాడ్ ఉంటుంది అన్నమాట. అలాంటివి తీసుకుంటే మనం దీనికే కాదు ఎలాంటి వేరే ఫ్రాక్స్ కూడా యూజ్ చేసుకోవచ్చు అన్నమాట. ఓన్లీ ఆ ప్యాచ్ ఇలా స్టిచ్ చేయొచ్చు, స్టిచ్ చేయడం అన్నమాట. నార్మల్గా స్టిచ్ చేయాలి ఒకటే ఫ్రాక్ యూజ్ చేస్తామనంటే మనం స్టిచ్ చేసుకోవచ్చు అన్నమాట. ఇలా ఉంటుంది లుక్ అయితే. బాగుంది కదండి లుక్ అయితే, చాలా బాగుంది. కలర్ కాంబినేషన్ అయితే చాలా బాగుంది అన్నమాట. పాప కూడా చాలా ఫెయిర్ ఉంటుంది. ఇలాంటివి వచ్చేసి నార్మల్గా కొంచెం సన్నగా ఉండే వాళ్ళకైతే ఎక్కువ పఫ్ లుక్గా కనిపిస్తుంది అన్నమాట. హెల్దీ ఉండే వాళ్ళకి ఆల్రెడీ నార్మల్గా కొంచెం చబ్బీగా ఉండే వాళ్ళకి ఏంటంటే ఫిట్ అంతా కూడా పట్టేసినట్టు ఉంటుంది. లీన్గా ఉండే వాళ్ళకి కూడా చాలా ఎవరికైనా సెట్ అవుతుంది అన్నమాట మనకి కొంచెం పఫ్ లుక్ కాబట్టి. ఇక్కడ ఓన్లీ ఈ పార్ట్ మాత్రమే మనకి సన్నగా ఉంటుంది వేస్ట్ లూజ్, వాళ్ళు ఎంత బ్రాడ్ ఉన్నారో అంత కనిపిస్తుంది. రిమైనింగ్ అంతా కూడా మనకి ఎక్కువ ఫ్లఫీగా కనిపిస్తుంది అన్నమాట. వేసినప్పుడు చాలా బాగుంటుందండి. అండ్ ఇది వచ్చిన తర్వాత కూడా నేను మన వీడియోలో షేర్ చేస్తాను. ఇలాంటి ఫ్రాక్ ఆల్రెడీ కస్టమైజ్ చేసింది నాకు ఫొటోస్ వచ్చి నేను ఇప్పుడు షేర్ చేస్తున్నానండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. ప్లీజ్ సపోర్ట్ మై ఛానల్. అండ్ ఫస్ట్ టైం చూసే వాళ్ళు ఎవరైనా కూడా ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. ఇలాంటి కిడ్స్ డ్రెస్సెస్ వీడియోస్ అన్నీ కూడా మన డ్రెస్సెస్ అన్నీ కూడా మన వీడియోలో షేర్ చేస్తానండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. రేపు వచ్చేసి ఆల్రెడీ డిజైన్ చేసిన డ్రెస్సెస్ అన్నీ కూడా ఏజ్ వైజ్గా అండి 22, 24, 26 ఇలా సైజెస్ మనం రెడీమేడ్లో అయితే ఎలా తీసుకుంటామో అవే సైజెస్ ఉంటాయన్నమాట. అవన్నీ కూడా నెక్స్ట్ వీడియోలో షేర్ చేస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.